นี่ได้มาแล้วเพื่อนๆ ไอเทมชิ้นใหม่นะครับเนาะ เรามาลุ้นกันว่าข้างในมันจะเป็นอะไร ดูสิ ยังบ่ทันได้แกะเลยนี่ บ่มีมีดเด้ เอาซ้อนกรีดเอา บ่มีมีด บ่มีมีด มาลุ้นกันสิข้างในมันคืออะไร ปึ๊บ นี่ไง เห็นแวบๆ ไอเทมชิ้นใหม่นะครับเนาะ นี่ มาแล้ว มาแล้ว มา ผู้ใดอยากได้ก็กดเอาในตะกร้าเด้อ เดี๋ยวสิแปะลิงก์ไว้ให้ บ่แพงดอก เพิ่นขายให้อยู่ นี่ โอเคนะครับเนาะ ฟึบ ดูสิ นี่ โอเคนะครับเนาะ โอเคเนาะ นี่ไอเทมชิ้นใหม่ นี่สาย นี่แนวจับเนาะ โอเค โอเค นี่ โอเคนะครับเนาะ ตามรูปเลยนะครับเนาะ นี่ตามรูปเลย แต่ว่าผมสั่งเอาตัวนี้ นี่ตัวนี้ ตัวจับ ตัวนี้เป็นแม่เหล็ก ตัวนี้เป็นแม่เหล็ก ตัวนี้เป็นตัวหนีบ โอเคนะครับเนาะ โอ้ย ได้แนวเล่นแล้ว บ่ต้องเอามือจับเด้บาดนี่ เอาคล้องคอนี่นะ นี่เขาว่าเอาคล้องคอจั่งซี้นี่ เฮาบ่ต้องเอามือจับเนาะ เอ้ย ไผสายคอนเทนต์ สายเฮ็ดคลิปนี่ มันต้องมีติดโตจักอันหนึ่งเด้ ไป เว้าแล้วก็กดในตะกร้าเลย สายคอนเทนต์ สายสร้างรายได้กับเฟซนี่ต้องมีแล้วจักโตหนึ่งนี่ อันนี้เป็นสายรัดเนาะครับเนาะ สายรัด นี่สายรัด น่าจะเป็นสายรัดตัวนี้ นี่ นี่ นี่สายรัด มา เดี๋ยวสิประกอบเด้อบาดนี่ สายคอนเทนต์มันต้องมีแล้วจักโตหนึ่ง กดเอาเลย ในตะกร้าที่สิแปะลิงก์ไว้ให้ บ่เอาตัวนี้ก็เลือกหาเบิ่งในนั่นล่ะ ช้อปปี้นั่นล่ะ